어머니のって私が個人レッスンをします。 우리 형제님,兄弟の方、 어리석은 질문하겠습니다. 愚かな質問をいたします。 왜 사십니까? どうして生きていらっしゃいますか？ 여러분들 다 대답해 보세요. 마음속으로. 皆さん方心の中で答えてみてください。 아? 그지네. 아니 어떻게 사느냐를 물어본 게 아니라 왜 사느냐고. どうして生きるんだじゃなくて、なぜ生きているのか。 창조주가 만들어줬기 때문에. 創造主が作ってくれたから。 그 말씀은 태어났기 때문에 산다 이거죠. それは生まれたから生きるっていうことなんです。 박수 한번 쳐주세요. 우리 사모님 결혼하셨습니까? 姉妹の方結婚されましたか？ 결혼 안 하셨어요? 結婚 결혼하셨어요? 結婚しましたか？してませんか？ 결혼 안 하셨어요? 결혼하셨습니까? 結婚していいですか？ 여기 다 결혼 안 하셨대요. 全部結婚されてない。 독신이세요? 세 분 다. 3人同然独身です 여기 か？ 독신자들끼리 모여 앉으셨군요. ここは独身の席ですか？ 결혼하셨습니까? 결혼하셨어요. 結婚されたんですか？はい。 몇 년 하셨어요? 결혼 생활 몇 년? 結婚生活何年されましたか？46年。 지금 남편 계세요? 今旦那さんはいらっしゃいますか？はい。 어디 계세요? 왜 떨어져 앉으셨습니까? なんで夫婦が離れて座ってるんですか？ 오늘 며칠 싸우셨군요. 家で喧嘩したんですか？ 아니 부부가 같이 앉으셔야죠. ご夫婦なら一緒に座った方がいいでしょう。 그럼 묻겠습니다. 一つお尋ねします。 왜 결혼하셨어요? なぜ結婚されてるんですか？ 한숨을 쉬시네. ため息をつかれます。 여쭤보겠습니다. お聞きします。 왜 결혼하셨습니까? どうして結婚されたんでしょうか？ 멋진 여성이었기 때문에. 멋진 여성이었기 때문에. 아 멋진 여성이었기 때문에 결혼하셨다. 수고하신 여성이었다가. 멋진 여성이었기 때문에 결혼했다고. 말씀 거기서 말씀하세요. 旦那様は素晴らしい女性だったから結婚したとおっしゃいました。 다시 제가 여쭤보겠습니다. もう一回お聞きします。 왜 결혼하셨습니까? どうして結婚されましたか？ 모르겠습니다. 요 성명 대회가 끝나기 전에 この聖霊大会が終わる前に 이따가 미사 때는 後でミサするとき 두 に 분이 나란히 앉으시길 바랍니다. 2人で並んで座ってくださるようにお願いします。 자, 이런 어리석은 질문을 하는 이유가 있습니다. さあ、このような愚かしい質問をするその理由があるんです。 우리 수녀님한테 여쭤보겠습니다. シスターにお尋ねします。 왜 수녀님이 どうし 되셨어요? てシスターになったんですか？ 또 하느님께 제가 정말 사랑받고요. 거기에 머물고 싶었어요. 神様から愛を受けてその愛の中に生きたかったからです。 이렇게 우리는 왜 사는지, 왜 결혼했는지 한번 생각해 보는 こ 것입니다. のように私たちはどうして結婚したのか、どうして修道者になったのか、どうして修道院に入ったのかということを一回考えてみる必要があります。 저한테 물어보십시오. 私に聞いてみてください。 너는 왜 수도자가 되었느냐고 あなたはどうしてブラザーは修道者になったんですか？ 물어보세요. どうぞ聞いてみてください。 왜 안타까셨어요? 왜 사님되셨냐고요? どうして修道者になったんですか？ 하느님께서 저에게 주신 사명을 준행하기 위해서 되었습니다. 神様が私にくださった使命を果たそうと思って修道者
社になりました。 저는 사명이 있습니다. 私には使命があります。 여러분들도 사명이 있으십니까? 네. 皆さん方にも使命がありますか？ 어떤 사명이 있으십니까? どういう使命なんでしょうか？ 왜 카톨릭 신자가 되었습니까? どうしてカトリックの信者になりましたか？ 하느님을 알아 공경하고 神様を知って尊敬し、 우리 영혼을 구원하기 위해서 신자가 된 것입니다. 私たちの魂を救うために信者になったんです。 내 영혼만 구원하는 것이 아니라 私の霊魂だけを救うのではなく、 이웃의 영혼을 구원하기 위해서 隣人 신자가 の 된 霊魂も 것입니다. 救うために信者になったんです。 우리가 사는 목적은 私が生きる目的は 하느님의 사명을 지키기 위해서입니다. 神様の使命を守るためなんです。 여러분들은 1번부터 9번까지 아라비아 숫자 중에서 皆さん方は1番から9番までのアラビア数字の中で 어떤 숫자를 제일 どう 좋아하세요? いう数字を一番好きですか？ 제일 좋아하는 숫자 1번, 2번, 3번, 4번 1番、2番、어떤 숫자? 3。 왜 그렇습니까? 3번. 3이 왜요? どうしてですか？ちょうどいい。 3. え？ナンバーワンじゃなくて。 넘버원 ないでいいと。ナンバーワンに아니고 세 번. 삼위일체. 삼위일체 때문에 3을 좋아하시네. 3이一体だから박수 한번 치세요. 박수. 또 어떤 사람은 7을 좋아합니다. 럭키 세븐. 럭키 세븐 7. ある人は7をラッキーセブンだから。 한국 사람들은 파토를 좋아하기 때문에 9를 좋아합니다. 9. 韓国人はこれ花札が好きやから9を好きです。 4자는 절대 싫어합니다. 4は絶対嫌いです。 죽을 4자라고 死 그래가지고 ぬ死ですから。 일본도 똑같아요. 일본도 그래요. あ、日本もそうですね。 일본 사람들도 4자 싫어합니까? 日本の方も4は嫌いですか？ 한국의 어떤 빌딩에 가면 韓国のあるビルディングに行ったら 4층이 없어요. 4階がありません。 3층 다음에 5층이에요. 3階の上は5階です。 병원에서는 사호. 병원에는 사호 없어요. 병원에서. 제가 좋아하는 숫자가 있습니다. 私が好きな数字があります。 저는 5자를 좋아해요. 私は5が大好きです。 제가 언제 태어났는지 한번 맞춰보십시오. 私がいつ生まれたか、 아, 1955년 5월 5일이요. 55년 5월 5일 네. 새벽 5시. 5시 태어났습니다. 私は1955年5月5日朝の5時に生まれました。 그래서 제가 금년에 내 나이가 55세가 되었습니다. だから今年私の年が55歳になります。 우리 집안에 6남매 중에 제가 5번째로 私 태어났습니다. は家の6人兄弟の中で5番目として生まれました。 하느님께서 神様が 저에게 사명을 주셨는데 私に使命をくださったんですが、 5가지 사명을 주셨습니다. 5つの使命をくださいました。 첫 번째 사명은 第1番目の使命は、 가난한 이들의 종이 되어라 그러셨습니다. 貧しい人たちのしもべになりなさいということです。 그래서 루카복음 4장 18절에 보면 ルカ福音書の4章18節に見ますと、 이런 성서 말씀이 있습니다. こういう言葉が書いてあります。 주님의 성령이 나에게 내리셨다. 主の霊が私の上におられる。 주께서 나에게 기름을 부으시어 主は私に油をお注ぎになったからである。 가난한 이들에게 복음을 전하게 하셨다. 主が私を使わしになったのは、貧しい人に、貧しい者に良い訪れを伝え、 주님께서 저를 가난한 이들의 종이 되라고 명령하셨습니다. 主が私に貧しい人のしもべになりなさいと命令されました。 그래서 저는 종이 되기 위해서 에이즈 환자를 제가 직접 목욕시킬 수 있었습니다. 私は主のしもべになるために、それを守るためにエイズの患者を、その血まみれの患者を 가난하고 병들고 버림받은 그들은 저의 주인이십니다. 貧しくって病気になってそういう捨てられた人は私の主人です。 저는 그분들의 종입니다. 私はその人たちのしもべです。 가난한 사람을 다 돌보고 세상을 떠날 때 貧しい人たちを面倒見てこの世を去るときに、 주님께서 저에게 너는 무슨 일을 하고 왔느냐? 主がお前は何をして一体ここに来たんだとおっしゃれば、 그러면 저는 대답할 말이 준비되어 있습니다. 私は答える準備ができております。 저는 쓸모없는 종입니다. 私は使いようのないしもべです。 그저 해야 할 일을 했을 뿐입니다. ただしなければならないことをしただけなんです。
두 번째 사명이 있습니다. 2番目の使命があります。 저는 영적 장애인이었지만 私は霊的な障害者でしたけれども、 성령 세례를 받고 나서 聖霊の洗礼を受けて 성령에 미친 사람이 되었습니다. 聖霊に狂った人になりました。 성령 쇄신에 제가 투신해야 됩니다. 聖霊刷新に私は身を投げないといけません。 제가 성령 쇄신을 열심히 했더니 私が聖霊刷新を一生懸命やったら、 성령 쇄신 역사 42년 만에 その歴史42年ぶりに 세계 성령대회를 처음으로 유럽을 벗어나서 아시아 한국에서 하게 되었습니다. 世界の聖霊大会をヨーロッパから抜け出してアジア、初めてアジアですることになりました。韓国でします。韓国でやることになりました。 저는 아주 미친 놈입니다. 私は狂った人。頭がおかしい人です。 성령에 미쳤습니다. 聖霊に本当に狂ってしまいました。 그리고 세 번째 3番目、 제게 주신 사명은 私にくださった使命は、 너는 성령에만 미치지 말고 聖霊にだけ狂わないで 젊은이들한테 환장한 놈이 되어라 그랬습니다. 青年たちにもうどうしようもなく来る人になりなさい。 저는 항상 젊은이들을 같이 다닙니다. だから私はいつも青年たちと一緒に歩き 오늘 ます。 이 8명 중에 この一緒に来た 8名の中で 2명의 젊은이가 있습니다. 2人の青年がいます。 저는 그들을 위해서 기도하는 것입니다. 私は彼らのためにお祈りをします。 여기 짧은 일주일 동안 방문 기간 동안 この短い1週間の訪問の間に 하느님이 일을 체험하게 하는 것입니다. 神様のいる仕事を体験させようと思うんです。 그리고 그들이 보고 듣고 느낀 것을 彼らが見て聞いて感じたことを 실천하도록 하는 것입니다. 実践するようにするためです。 한마디로 하느님의 일꾼이 되도록 하는 것입니다. 神様の仕事人にするためなんです。 그러면 제가 죽어도 そうすれば私が死んだ後でも 이 세상에 우리 후배들이 교회를 지킬 것입니다. このようにああいう後輩たちが 하느님의 일을 계속할 것입니다. 神様の仕事を 저는 죽으면 죽는 것이 아닙니다. 私は死んでも死ぬことではない。 우리 젊은이들이 저의 일을, 교회 일을, 하느님의 일을 계속할 것이기 때문입니다. 若い人たちが私の代わりに続けてずっと神様の仕事をするからなんです。 이게 저의 세 번째 사명이고 これが私の3つ目の使命です。 주님이 주신 저의 네 번째 사명은 神様がくださった私の4つ目の使命は 생명을 지키는 것입니다. 生命を守ることです。 이 세상 사람들이 죽음의 문화를 창조했습니다. この世の中の人たちは死の文化、死の文化を作りました。 낙태시키고 落体して 자살하고 自殺して 안락사시키고 安楽死、 시험과 나게 하고 試験官名義、 전쟁과 테러가 세상을 어지럽히고 있습니다. 戦争などでこの世の中を乱しています。 그것을 죽음의 문화라고 そ 합니다. れを死の文化と言います。 그러나 그리스도의 で 문화는 もキリストの文化は 생명의 문화입니다. 生命の文化です。 죽음의 문화는 死の文化は 내가 살기 위해서 私が生きるために 이웃을 희생시키는 것입니다. 隣人を犠牲にすることです。 그리스도 생명의 문화는 でもキリストの生命の文化は 이웃을 살리기 위해서 隣人を生かすために 내가 희생을 당하고 私が犠牲になり 심지어는 죽음을 차지하는 것입니다. 甚だしくは私が死ぬことなんです。 여러분들은 살기로 원합니까? 죽기로 皆 원합니까? さん方生きることを望みますか、死ぬことを望みますか。 살고 싶으세요? 죽고 싶으세요? 行きたいですか、死にたいですか。皆さん方生きたいですか、死にたいですか。 どうですか。 살고 싶습니다. 살고 싶대요. 살고 싶다고 그러셨습니까? 성서를 좀 제대로 읽으셨습니까? 生きたいとおっしゃいましたね。聖書をちゃんと読みます。ちゃんと読んだんでしょうか。 성서 말씀에 이르기를 聖書の御言葉に 살려고 하는 자는 죽을 것이다. 生きようとする人は死ぬであろう。 나 때문에 私のために 목숨을 바치는 자는 命を投げ出した人は 영원히 살게 될 永 것이다. 遠に生きるであろう。 다시 묻겠습니다. もう一度聞きますよ。 살고 싶으세요? 죽고 싶으세요? 生きたいですか、死にたいですか。死にたいです。 아주 지혜로운 분입니다. とっても知恵深い方です。 이분이 이제 영원히 살게 こ 되었습니다. の人はこの一言で永遠に生きることになりました。 이게 생명의 문화입니다. これが生命の文化なんです。 다섯 번째 주신 소명이 있는데 5番目の使命は、 그것은 제가 공동 생활에 헌신하라는 것입니다. それは私が共同生活に献身しなさいということなんです。 공동체 형성. 共同体の霊性。 현대인들이 가장 실천하지 못하는 것이 있습니다. 現代人たちが一番実践できないでおるのがあります。 그것은 공동 생활입니다. それは共同生活です。
가정 공동체. 家庭の共同体 사람들이 이제 결혼을 하지 않습니다. 人間はこの頃結婚しません 결혼하면 힘드니까. 結婚したらあんまりしんどいから 자식 낳으면 고단하니까. 子供を産んだらしんどい 결혼하지 않으면 편합니다. 結婚しなかったら楽です 그래서 가정 공동체가 생기지 않고 だ 있습니다. から家庭の共同体ができないままにあります 수도자들이 점점 줄어들고 있습니다. 修道者たちもどんどん減ってます 수도원에 들어가면 피곤하니까 修道院に入ったらしんどい 혼자 사는 게 아주 편합니다. むしろ一人で住んだ方が簡単です 그래서 싱글 룸 독방이 だ 유행합니다. からシングルルーム独房が多いです 제가 들어보니까 私が入ってみると 일본에는 日本には 캡슐 룸이 있다고 들었습니다. カプセル部屋カプセルルームが多いと聞きました 맞습니까? 合ってますか 맞습니다 혼자 사는 거예요. 一人で住むことなんですね 편하게. もう楽に 근데 하느님은 혼자 사는 것을 좋아하지 で 않습니다. も神様は一人で住むことを望んでおられません 하느님도 단체 생활하세요. 神様も団体生活してるんです 성부, 성자 聖なる 성령이 王子 공동생활하는 단체 생활. この団体生活されてるんです 그래서 우리도 단체 생활하는 걸 だか 좋아하십니다. ら私たちも団体生活するのを望みましょう 하느님은 공동체를 통해서 복을 주십니다. 神様は共同体を通じて福音を 결혼하지 않은 사람은 結婚してない人は 편하게 살지 모르지만 楽に生活するかもしれないけれども 복도 받지 못합니다. その代わり福も受けることができません 왠지 아십니까? なんでかご存知ですか 고통과 기쁨은 苦痛と喜びは 한 나무에서 자라는 열매이기 때문입니다. 一つの木に育つ結実実だからなんです 가정은 고통의 불행의 근본이기도 합니다. 家庭は苦痛と喜びの根源でもあります 그러나 행복도 가정에서 나옵니다. しかし幸せも家庭から出ます 가정생활의 고통을 통해서만이 家庭生活の苦痛を通じてだけが 가정생활의 참된 행복을 맛볼 수 있기 때문입니다. 家庭生活の本当の幸せを味わうことになるんです 저는 수도생활한 지 23년 되었습니다. 私は修道生活を23年目になります 쉬웠을까요? 힘들었을까요? 簡単だったでしょうか難しかったでしょうか 안 힘들어요. しんどかったんじゃないかいやしんどくなかったんです 수도생활이 힘드냐고 저한테 한번 물어보세요. 難しかったかって聞いてみてください難しかったですか 식은 죽 먹기보다 쉽다. 冷めたおかゆさんを食べるよりももっと簡単でした 저는 결혼한 사람들이 정말 불쌍해요. 私は結婚した人が本当にかわいそうです 결혼 생활에 비하면 이건 아무것도 아닌 수도생활은. 結婚生活に比べたら修道生活は何でもありません 우리 어머니 아버지 42년간 사는 걸 제가 봤습니다. うちの両親が42年間一緒に住むのを私は見ました 장난이 아니었어요. 普通じゃなかったです 어머니가 보따리를 수십 번 싸셨죠. お母さんが荷物をまとめて出ていくのを何十回も見ました 저는 새벽에 일어나서 어머니 부엌을 들여다봅니다. 私は朝起きたら必ずお母さんの部屋を覗いてみます 어머니가 어젯밤에 간다고 그러셨는데 정말로 갔는지 걱정이 돼서 문을 열어봅니다. 夜のうちにお母さんが私は朝に出ていくよっておっしゃったからそれを確かめるために開けてみるんです 문을 싹 열는데 そーっと開けてみると 어머니가 거기 계셨습니다. お母さんがそこにおられる 연탄불을 달고 계셨어요. それで練炭の火を交換しておりました 저는 너무 놀랍기도 하고 기뻐서 私はあんまりびっくりしてまた喜んで 안 갔네. 出ていかなかったんですね 어머니가 저를 쳐다보면서 이렇게 말했습니다. とお母さんが私を見つめながらこう言いました 어떻게 가냐 이면수야. なんで私が出ていかないといけないんだこの子供って言いました 첫째도 둘째도 보낼 때가 있는데 첫째 아들 둘째 아들 보낼 때가 있는데 長男も2番目も送るところがあるのに 셋째 딸 넷째 아들부터는 보낼 데가 없어. 4番目3番目4番目はもう送るところがない 너 때문에 보따리 다시 풀렀다 임마. お前のせいでお前のために私はまたその包んだ荷物またほどいたんだよ 저는 너무너무 기뻤습니다. 私はあんまり嬉しかったんです 그 어머니가 40년 동안 결혼 생활하고 そのお母さんが40年以上結婚生活されて 아버지한테 사랑의 고백을 받는 걸 저는 지켜봤습니다. お父さんから愛の告白を受けるのを私は目撃しました 제가 그때 군의관 때인데 私がその時軍隊にいて軍医官としておる時です
제가 없는 줄 아시고 아버지가 어머니한테 이런 고백을 했습니다. 私がいないとばっかり思ってお父さんがお母さんにこういう告白をしました。よ 잘 들어두십시오. く聞いてみてください。 우리 아버지가 이렇게 말했습니다. 私のお父さんがこう言いました。 여보, 오늘 내가 당신한테 할 말이 있습니다. あなたは私が今日あなたに言いたいことがある。 평소에 그런 식으로 말한 적이 한 번도 없으셨어요. 아버지가. 今まで40年間お父さんがそういう言い方をしたことは一回もありませんでした。 어머니는 갑자기 겁이 났습니다. お母さんは急に恐ろしくなりました。 이 남자가 딴 남자가 됐으니 この男が変な男になっちゃったから 손을 좀 주십시오. 手を出してください。 어머니 손을 잡았습니다. そしてお母さんの手を握りました。 여보, 내가 생전 처음으로 고백합니다. 私が生まれて初めてあなたに告白します。 우리가 42년간 살았지요. 私が42年間私たちで生きてきたでしょう。 나같이 못된 남편을 만나서 私みたいな愚かな旦那に会って 가난한 집안에서 そして貧しい家で 너무 고생을 많이 시켰습니다. あまりにも苦労をたくさんかけました。 술 먹고 酒飲んで 당신을 너무 많이 あな 괴롭혔습니다. たをあまりにも苦しめました。 이제 처음으로 고백합니다. 初めて告白します。 나는 나쁜 남편이었습니다. 私は悪い旦那さんでした。 나를 용서해 주십시오. 私を許してください。 그리고 이렇게 말했습니다. そしてこのように続けました。 내년이 당신 환갑이지. 来年還暦でしょ 나하고 7살 차이니까 う。私と7歳の違いだから 나는 6년 전에 회갑잔치를 했는데 私は6年前に還暦をしたけども 내년이 당신 환갑잔치를 来年の単身のあなたの還暦のお祝いを 내가 사죄하는 마음으로 私が許してもらうそういう気持ちで 이 세상에서 제일 잘 차려줄 것입니다. この世の中に一番素晴らしいものをしてあげよう。 아멘. 아멘. 그렇게 하세요. このようにしてください。 손잡고 手を握って 그렇게 사랑 고백하는 걸 보고 저는 결혼관이 완전히 바뀌었습니다. そのように愛の告白をお父さんがされているのを見て私は結婚観がガラッと変わりました。 두 분이 맨날 다투는 걸 볼 때마다 二人がいつも喧嘩するのばっかり喧嘩するのを見て 저러려고 뭐하러 결혼했나? 私は内心何のために結婚したんだと思ってました。 나는 절대로 결혼 안 할 거다. 私は絶対結婚しないと思ってました。 그랬었는데 そうでしたが 그 장면을 제가 목격하고 その場面を目撃してからは 야 저게 결혼이구나. あれがまさに結婚なんだ。 진짜 멋있다. 素晴らしいな。 우리 어머니 행복하겠다. お母さんは幸せなんだ。 우리 아버지 최고다. うちの親父は最高だ。 결혼은 結婚というものは 인간이 이 생에 할 수 있는 일 중에 가장 아름다운 일이다. 人間がすることができる最高に美しいことだ。 그렇게 결론을 내렸습니다. そういうふうに結論を下した。 저는 결혼 예찬론자로 되었습니다. その時から私は結婚霊産主義者になりました。 다 결혼하세요. みんな結婚してくださいね。 결혼하기 싫은 사람은 したくない人は 꽃동 내려와서 수도자가 되십시오. 本当に来て修道者になってください。 아멘. 이게 제가 5가지 사명 중에 간단하게 사명을 소개했습니다. 私が5つの受けた5つの使命について簡単に説明しました。 여러분들은 오늘 이 대회를 끝나고 댁으로 돌아가시기 전에 皆さん方今日これが終わってお家に帰られる前に 앞으로 나는 어떤 사명을 가지고 살 것인가를 こ 생각하십시오. れから先私はどういう使命を帯びて生きるなければならないかということを考えてください。 구체적으로 생각하십시오. 具体的に考えてください。 내가 세상을 떠나기 전에 할 일이 무엇인가? 私がこの世を去る前に私がすることは何だろうか。 구체적으로 생각하시기 具 바랍니다. 体的に考えてください。 네, 그럼 지금부터 では今から 제가 모시고 온 젊은이 중에 수도자가 있습니다. 私が連れてきた人の 젊은이가 이 피정에 와서 若者が修道者になりました。 보고 듣고 느끼고 하실 말씀이 そ 있답니다. の修道者が우리 自分 수도님 に対して 환영합니다. 自分が見たこと聞いたことをお話しするしたいと言ってます。 박수로 맞아주십시오. 拍手で迎えてください。 우리 수녀님은 저하고 만난 지 10년 됐습니다. このシスターは私と会ってから10年目になります。 제가 주문 생산한 수녀예요. 私が注文生産したシスターです。
대학교 1학년 때부터 만났습니다. 大学1年の時から会いました。 제가 기도회를 만들어서 私がお祈りの会を作っ 이 て、 수녀님을 기도회에 가입시켰습니다. このシスターをその時祈祷会の会員に入れました。 4년 동안 성령과 함께 살았죠. 4年間の間、聖霊と共に一緒に住んでました。 기도할 줄 아는 수녀님이 되었습니다. そしたら、お祈りをすることができる、お祈りができるシスターになり 이 ました。 수녀님은 올간 반주를 잘합니다. このシスターはオルガンの伴奏を上手にします。 자기가 가진 기술을 가지고 하나님께 항상 찬미를 했습니다. 自分の持っている技術でもっていつも神様を賛用しました。 이번에도 주님을 찬미하기 위해서 같이 왔습니다. 今回も主を賛美するために一緒に来ました。 이 수녀님 필리포입니다. こ 필리포. のシスターの名前はフィリッポ。 지금부터 이 주님 말씀을 박수로 맞이하겠습니다. 拍手で迎えてください。また通訳のバトンタッチです。おはようございます。私の名前はイジンシェ・フェリポです。 방금 소개받은 대로 부모님의 권유로 꽃동네 대학교에 입학을 하게 되었었습니다. ご紹介に預かりましたけど、両親の勧めによってコットンでの大学に入学しました。 대학교 1학년 때 세미나를 갖고 2학년 때부터 HF 그 꽃동네 대학교 안에 있는 성경 기도회 모임에서 활동을 하였습니다. 1학년 세미나 갖고 1年生の時に聖霊セミナーを受けて、2年生の時から、HF といって성경 기도회 聖霊お祈りの集いの会に入会しました。 대학교 생활 안에서 성경 기도 모임을 하면서 성령과 함께 매일매일의 삶을 살아가는 것을 배웠습니다. 大学の生活の中に聖霊祈りの集いをしながら毎日聖霊と一緒にいることが感じました。 대학교를 졸업할 즈음이 되었을 때 기도회 안에서 나는 기도 봉사를 계속하고 있지만 가난한 사람을 도와주는 데에는 내가 소홀했다라는 그런 생각을 하게 되었습니다. 大学を卒業する前にいろいろ奉仕活動はしてましたけど、貧しい人のために自分が何ができたかということも思い始めました。 그때 하느님께서 가서 사랑을 실천하라고 내가 너의 힘이 되어주겠다는 말씀을 주셨습니다. その時に神様から、そこに行って愛を実践しなさい。私があなたの力になるからということをおっしゃってくださいました。 그렇게 꽃동네에 가서 가족분들을 모시는 일을 하게 되었습니다. それでコットンに行って共同体で世話をする仕事を始めました。 가족들과 함께 지내면서 저는 결혼에 대한 생각뿐만 아니라 수도 삶에 대한 것도 생각할 수 있게 되었습니다. コットンでいろんな世話をしているうちに結婚に対することも考えましたし、これからのこともいろいろ考えることになりました。 기도회 안에서 참설자 신부님께서는 하느님께서 기뻐하시고 바라시고 마음에 들어하고 소망하는 것을 행하라는 이야기를 하셨습니다. コットンの設立者である王神父様からはお祈り会の中で神様が望まれるその道を行くのもいいという話もありました。 그것은 벗을 위하여 목숨을 바치는 것보다 가장 큰 사랑은 없다고, 큰 사랑을 하는 것이라고 하시면서 가장 큰 사랑은 벗을 위하여 목숨을 바치는 것이라고 하였습니다. 一番大きい愛は友のために自分の命を捨てる、捧げるというのが世の中で一番大きい愛にもなるということもおっしゃいました。 저는
그것이 어떤 의미인지는 잘 몰랐지만 저도 그런 큰 사랑을 하여서 하느님을 기쁘게 해드리고 싶었습니다. その時はどういう意味かはっきりは分かりませんでしたけど、私もそういう大きな愛をして神様を喜ばせてあげたいという気持ちもありました。 저는 대학교 때부터의 성령 활동을 통해서 하느님을 정말 사랑하게 되었기 때문이었습니다. それは大学の生活の中で聖霊の祈りの集いを通じてそういうのを実感したからそういう思いもするようになりました。 꽃동네에서의 그런 일을 통해서 2년 정도의 시간이 흘렀을 때 저는 저의 앞으로의 삶을 결정하고 싶었습니다. 결혼을 할 것인지 이런 수도의 삶을 허락하시면 가야 할지를 고민하기 시작했습니다. コットンネで2年間ぐらい生活してから、これからの私の人生のことも考えるようになりました。結婚をするのか、こちらのこと修道者の道を歩むかというのも悩みました。 꽃동네에서 그때 있었던 피정에서 저는 창설자 신부님으로부터 4월에 입회를 하면 어떻겠냐는 권유를 받았습니다. コットンネの牧師会の時に大神父様からは、4月に 그해 4월에 입회. その4月にイエスのお祈りの姉妹会に入会したらどうかというふうに勧められました。 저는 나는 그럴 수 없다라고 생각했지만 얼떨결에 그래도 일어나서 축복 기도를 받을 수 있었습니다. そこまでしたいという気持ちはそんなに積極的なかったんですが、自分も知らないうちに神父様から祝福を受けることになりました。 그때 기도 중에 가난한 이가 바로 너의 벗이라는 말씀을 들었습니다. そのお祈りの中で貧しい人があなたの友であるということを言われました。 그것은 제가 늘 기도했던 가장 큰 사랑을 실천하는 것이 하느님이 기뻐하시고 바라시고 소망하시는 것이었고 그것은 큰 사랑을 실천하는 것인데 그 큰 사랑은 벗을 위해 목숨을 바치는 것. 그런데 나의 벗이 가난한이라는 것으로 저는 하느님의 은총으로 알아들을 수 있었다고 생각합니다. ちょっと長すぎたんで 내가 할까요? 가난한 이가 나의 벗이라는 것에서 그 가난한 이를 위하여 나의 목숨을 바치는 것이 큰 사랑을 실천하는 것이다라고 알았습니다. 가난한 이가 너의 벗이다라는 말씀에 확신을 입회하는 것에 확신을 가졌습니다. 貧しい人があなたの友であるという話を聞いてそれで確信をして入会を決心することになりました。 그리고 입회를 하여 양성 기간을 거치고 저는 入会をしてから養成期間というのがありまして、 올해 첫 서원을 하였습니다. 今年5年間の誓約請願期間がありまして、1回目の誓約を初請願をしました。 저는 입회를 할 때 사실은 제가 가지고 있는 피아노를 칠 수 있는 이런 부분은 다 내려놓아야 한다고 생각했습니다. 最初初請願をするときは、私が大学の時にしていた役目のオルガンの伴奏もできなくなるんじゃないかなとも思いました。 그런데 하느님께서는 저에게 첫 번째 소임을 주신 것이 가족분들을 모시고 더불어 이 반주를 하는 소임도 허락하셨습니다. 神様は、私に2つの役目をくださいまして、伴奏も続けることができるし、コットンでのおばあさんたちの世話をするその役目も一緒にくださいました。 저는 그래서 여기 일본에 올 수가 있게 되었습니다. それで日本に来れることになりました。 여기 일본에
저는 이제 막 수도 생활을 시작할 때 어제 성령 안수식이 끝나고 일본인 한 자매님이 저에게 찾아오셨습니다. 昨日聖霊大会が終わってから、日本の姉妹の方から姉妹の方が私のところに訪ねてきました。 그 자매님은 저를 처음 본 순간부터 눈물이 계속 난다고 하셨습니다. その姉妹の方は私を見た瞬間なんとなく涙が出たとおっしゃいました。 저는 왜 나를 보고 울지 이상했습니다. で私はなんで私を初めて見て泣くのかとちょっとそういう思いがしました。 뭔지 모를 두려움도 느꼈습니다. ちょっと怖い思いもしました。 그래서 그 일본인 자매님과 짧게 인사를 하고 그 자매님은 가셨습니다. でその姉妹方と簡単な挨拶を終えてその姉妹は帰りました。 그런데 왠지 그 자매님과 다시 만나서 기도를 해야 한다라는 그런 마음의 느낌이 있었습니다. で姉妹が帰った後になぜか、またその姉妹と会ってちょっと話してお祈りをしたいという気持ちができました。 다시 그 자매님께 달려가서 같이 기도하자고 で 했습니다. またその帰る途中の姉妹のところに走っていって一緒にお祈りしようと言いました。 기도하고 나서 마음이 뭉클하고 마음이 이렇게 차오름을 느꼈습니다. で一緒にお祈りしてから非常に熱いものが込み上げてくるような感情を感じました。 어제 모든 일정이 끝나고 저희 그룹의 수사님께 이 일을 말씀드렸습니다. 昨日すべての日程が終わってからそのグループのリーダーのブラザーにその話をしました。 수사님은 그것은 천사가 한 일이고 하느님의 은혜라고 말씀해 それは 주셨습니다. 天使がしてくださったことであり、神様の恵みだとおっしゃってくださいました。 지금 저는 이제 막 수도 생활을 시작한 저에게 다른 나라에서도 저를 위해 기도해 주시는 분이 계시다는 것에 굉장히 감사합니다. こういう修道者の道を歩んだばかりの私に韓国でもない海外の誰かが私のために祈ってくださっていることを思うと非常に心強く思います。 가난한 이를 위하여 목숨을 바치는 사랑을 실천하고자 수도 삶을 선택한 저는 貧しい 저였습니다. 貧しい人のために私の生涯を捧げるということを決心した私には 기도해 주시는 분의 힘에 힘입고 하느님의 은총에 힘입어 죽는 날까지 수도자로 살고 싶습니다. 神様の恵みとまた私のために祈ってくださる方々のおかげでこれからも一生懸命修道者の道を歩んでいきます。 기도하는 저를 위해 기도하는 분을 만나게 해주신 하느님께 감사합니다. 私のために祈ってくださった方とお会いできたのも全部神様の恵みだと思います。 그 일본인 천사 클라라 자매님 여기 계세요? その日本人の天使の方、クララ姉妹どこにいらっしゃるんですか？ 어디 계세요? 나오십시오 앞으로. 出てきてください。どうぞ。한 말씀 하시죠. 一言おっしゃってください。 어떤 생각으로 주님한테 그런 말씀을 드린 건지. どういう思いでうちのシスターにそういうお話をされたのか。 찾아 목사에서ここに立たれてここに前にその顔を見ただけで 처음에 여기 일본말로 해야죠. 처음에라고 한국말로 했죠. 아니 수사님한테 하고 있어요. あ私は今ブラザーに韓国語で喋ってます。皆さん方はこの姉妹に話を聞いてください。
思わず意味がわからないんですけど、温かい涙が出てきて止まりませんでした。今も止まらないわからないんですけど、これからもあなたとご当面の人たちのために祈りますので。이것이 바로 성령 기도회입니다. これが本当の聖霊のお祈りの会です。 이 자매님은 この姉妹は 예수님을 처음 본 순간 눈물이 쏟아졌습니다. このシスターを初めて見た瞬間からずっと涙が出る。 이유는 알 수가 없었습니다. 理由は分からなかったそうです。 그냥 눈물이 나온 ただ 것입니다. 涙が流れる。 그리고 기도해야 되겠다고 느낀 そして 것입니다. お祈りしなければというふうに思ったそう 앞으로 です。 일생 동안 これから一生の間、 이 수녀님과 꽃동네를 위해서 기도해야 되겠다고 느낀 것입니다. このシスターとコットメの人々のためにお祈りをしなければと思ったそうです。 본인이 그런 마음을 갖고 여기 온 것이 아니지 않습니까? 本人はそういう思いを持ってここに来たわけではないじゃないですか。 일부러 그런 마음을 가진 게 わ 아니잖아요. ざとそういう思ったんでもないんです。 그 마음이 샘솟아 올라온 것입니다. でもそういう気持ちが泉のように湧いてきたんです。 누가 그 마음을 주었습니까? 誰がそういう思いを与えたんでしょうか。 하느님의 성령께서 주신 선물입니다. 神様の聖霊をくださった賜物なんです。 제가 16년 전에 수도자 성직자 세미나를 갔습니다. 私が16年前に修道者聖職者のためのセミナーに行きました。 4박 5일 피정이 끝났습니다. その時4泊5日のセミナーが終わり 저희 ました。 그룹조에 8명의 수녀님들이 계셨습니다. その中に8名のシスターがおられました。 그 중에 한 수녀님이 저를 유심히 바라보면서 その中の一人が私を一人 이렇게 に 말했습니다. こう言いました。 저는 수도생활 30년 동안 私は修道生活30年の中で 우리나라의 한 사제를 위해서 인생 동안 기도해왔습니다. 我が国の一人の司祭のために一生懸命お祈りしてきました。 이제 수사님을 만났는데 今ブラザーに会いました。 앞으로 죽을 때까지 수사님을 위해서 기도해 주겠습니다. これから死ぬまではあなたのブラザーのためにお祈りしますとおっしゃってくださいました。 누가 인도했습니까? 하느님의 성령께서 誰がこう 하시는 させたんですか。神様の聖霊がさせたんです。 그러므로 여러분들 이 자리에 오신 모든 여러분들은 だからここにおられた皆さん方、 성령 기도회가 무엇이냐 하면 聖霊のお祈りの会が一体何かというと、 나 하나 치유받고 가기 위해서 온 것이 아닙니다. 私一人が治癒されていくのではなく、 이 자매님처럼 この姉妹のように 내가 기도해야 될 대상을 만나기 위해서 온 것입니다. 私がお祈りをしなければならないその対象を探しに来たんです。 그것은 이 안에 있는 사람일 수도 있고 それはこの中におる人でもあるし、 이런 것에서 전혀 관심도 없이 세상에서 죄만 짓는 사람일 수도 있습니다. こういうことには全然関係なく世の中で罪ばっかり作っている人もありま 가장 す。 불쌍한 영혼일 것입니다. 一番かわいそうな霊魂であることもあります。 그들을 위해서 기도할 수 있도록 힘을 받기 위해서 온 것입니다. その人たちのためにお祈りするために力を得るためにここに来たんです。 그런 은혜를 받았습니까? そういう賜物を受け取りましたか。 받은 사람은 박수 주십시오. それだけは拍手してください。アメン。 우리 이제 이 두 분을 위해서 기도하겠습니다. 私たちは今この2人のためにお祈りします。 전부 다 손을 뻗치십시오. みんな手を 우리 신부들 나오시고 교수님도 나오시고 우리 한다 신부님 나오십시오. 우리 같이 기도하겠습니다. 私の様もどうぞ。 여러분들이 이 두 분을 위해서 기도하는 동안 이 두 분은 영적인 형제 자매 영적인 벗이 되었습니다. 皆さん方がこうやってお祈りする間にこの2人は霊的な友達になりました。 여러분들이 이 두 분을 위해서 기도하는 동안 皆さん方がこの2人のためにお祈りする間、 여러분들이 기도해 주는 그 사람에게도 皆さん方がお祈りをしてやるその人のためにも、 또 여러분에게도 そして皆さん方にも 같은 은혜가 내릴 同 것입니다. じような恵みがおります。 아멘. アメン。 다 같이 주의 기도를 일본말로 하겠습니다. 主益の 예. みんな一緒に日本の主の祈りを日本語でやります。 하늘에 계신 天におられる私たちの父よ、皆が聖教されますように、御国が来ますように、御心が天に行われる通り、地にも行われますように、私たちの日ごとの糧を今日もお与えください。私たちの罪をお許しください。私たちも人を許します。私たちを誘惑に陥らせず、悪からお救いください。ア
아멘. 하느님 감사합니다. 神様ありがとうございます。 주님 참리 받으소서. 賛美を受けてください。 이 수녀님과 자매님을 축복해 この 주시옵소서. シスターとこの姉妹を祝福してください。 이들을 위해서 기도하는 우리 모두도 축복해 その 주시옵소서. 彼らのためにお祈りする我々全員を祝福してください。 우리 모두가 주님 안에서 これ全体が主の中で 영적인 벗이 되게 하소서. 霊的な友達になるようにしてくだ 서로를 さい。 위해서 기도하게 お 하소서. 互いのためにお祈りするようにしてく 우리가 ださ 서로 い。 사랑한다면 お互いを愛するならば 하느님께서 우리 안에 계시기 神 때문입니다. 様が私たちの中におられるか 우리 ら 안에 です。 계신 하느님, 私たちの中におられる 이 神様、 수녀님과 자매님을 こ 축복하시고 のブラシスターとこの姉妹を祝福して 우리 ください。 모두를 축복해 주소서. 全員を祝福してくだ 다 さい。 같이 심령으로 기도하고 아멘. 감사합니다. 아멘. 아멘. 곤방와. 곤니치와. 우리 한국은 인사말이 항상 똑같아요. 아침도 저녁 똑같이. 韓国語では朝も昼も夜も挨拶の同じの挨拶です。 아침에도 안녕하세요. 朝も안녕하세요。 점심에도 안녕하세요. 昼も안녕하세요。 저녁에도 안녕하세요. 夕方も안녕하세요。 왜 안녕하다고 물었냐면 なんで安寧ですかって聞くのは 우리나라 걱정, 근심, 전쟁이 너무 많았기 때문에 我が国にはあんまり心配とか戦争とかもいろいろそんなことが良くないことが多かったから安全ですか 밤새 별일 없었냐 근심이다. 一晩中何もありませんでしたかっていう意味なんです。 그다음에 두 번째로 많이 한 인사가 있습니다. 2回目にもっと2回目に多くする挨拶があります。 진지 잡수셨습니까? ご飯お食べになりましたか 우리 몇 명 죽고 살았기 私 때문에 たちは飢えて過ごしたからなんです。 그리고 없었지만 밥을 못 먹었다 그러면 우리 밥을 드렸습니다. ご飯は食べなかったけれども食べてないと言ったら自分たちが貧しくてもそのご飯を分けてあげました。 먹는 게 제일 중요하잖아요. 食べることが一番大切だ。 진지 だ 잡수였습니까? からご飯をお食べになりましたか 자, 이 마지막이라는 말을 쓰면 안 되고 이 끝강의 最後とは言いませんけども、今日の最終的な講義は 새로운 복음 선교란 주제로 합니다. 新しい福音宣教という主題で言います。 선교가 무엇입니까? 宣教というのは何でしょうか。 영어로 선교를 미션이라고 합니다. 英語ではミッションと言います。 미션에 크게 세 가지 뜻이 있죠. ミッションには大きく3つの意味があります。 복음하라는 뜻이 있고 福音化という意味があって、 사명이라는 뜻이 있고 使命という意味があり、 파견됐다는 뜻이 있습니다. 派遣されるという意味があり、 이 세 가지를 조합하면 선교가 됩니다. その3つを総合すると、宣教ということになります。 이렇게 말합니다. このように言ってます。 선교는 宣教は 우리의 사명으로 私たちの使命として 복음화를 위해서 파견되는 것이다. 福音化のために派遣されることである。 선교는 복음화하고 약간 뜻이 다릅니다. 宣教というのは福音化と若干その意味がちょっと違います。 영어로는 선교를 미션이라고 그러고
宣教は英語でミッションと言いますけども、 복음화는 에반젤리제이션이라고 합니다. 福音化のことをエヴァンジェリゼーションと言います。 에반젤리제이션 복음화는 エヴァンジェリゼーションという福音化は 조금 추상적인 ちょ 개념입니다. っと、抽象的な概念です。 하느님의 말씀을 전하는 것, 神様の御言葉を伝えること、 그 하나님 믿지 않는 지역을 믿게 만드는 것. 信じない地域を信じる地域にすること。 그런데 선교는 でも宣教というものは 그보다 좀 더 구체적인 행동을 말한다. 具体的な行動を意味します。 그래서 가톨릭 교리서에 カトリックの教理書に 849항에 보면 849항 840第9章に 선교는 명령이다 이렇게 되어 있습니다. 宣教というのは命令である。 선교는 예수 그리스도가 우리에게 하도록 하신 명령입니다. 宣教というものはイエス・キリストが私たちにするようにという命令なんです。 해도 되고 안 해도 되는 선택이 아닙니다. してもいいしなくてもいいという選択ではありません。 여러분들이 가톨릭 신자가 된 그 순간부터 皆さん方はカトリックの信者になったその瞬間から 여러분들은 선교 명령을 받은 皆さん 사람들입니다. 方は宣教の命令を受けた方なんです。 명령을 잘 지켜왔습니까? 命令を守ってきましたか？ 아멘. アメン。 분당 생활 10년, 20년, 30년 하셨으면서 教会での生活10年、20年、30年しながら 아직 한 사람도 입교를 못 시켰다면 まだただ一人も入教されない人がおったら 선교 명령을 지키지 않은 それは 것입니다. 宣教の命令を守らなかった方です。 결혼할 때 믿지 않는 남편이었는데 結婚するときには旦那さんが信じてカトリックを信じてなかったんですが 40년을 살았는데 아직도 남편이 신자가 아니라면 40年も過ぎたのにまだ旦那さんが入教してなかったら 선교 명령을 지키지 않은 それは 것입니다. その命令を守らなかったんです。 회개하십시오. 改心してください。 아멘. 아멘. アーメン。 선교하는데 제일 중요한 것이 있다면 宣教するにおいて一番大事なことがあるといえば 그것은 선교 영성입니다. それは宣教の霊性なんです。 우리가 영성대로 살아야지 私たちは霊性の通りに生きなければ 선교 임무를 수행할 수 있습니다. そうして初めて宣教をすることができます。 오늘 제가 시작 성서에 읽은 말씀이 私が一番最初に読んだ御言葉 예수님께서 이 세상에 오셔서 イエス様がこの世に来られて 하늘나라에서 지상에 선교하러 오셔서 神の国からこの地上に宣教しに来られて 살았던 영성을 대표하는 성서 말씀입니다. その来られたその霊性を代表する御言葉です。 질문을 한 가지 하겠습니다. 質問いたします。 여러분들은 집안에 강아지나 고양이가 있습니까? 皆さん方ひょっとしたら家に犬とか猫を養ってますか？ 없어요. 강아지 있으세요? 강아지? あ、犬を養ってます。 애완견, 愛眼犬、 애완견 있는 사람 愛眼犬のいる方、 좀 많으시죠? 와, あ、たくさんいらっしゃる。 애완견 사랑하시죠? 愛眼犬を愛してらっしゃるでしょ？ 많이 사랑하시죠? たくさん愛してますか？ 하이. 애완견을 침대에서 같이 끌어안고 자기도 하죠. ベッドで一緒にこう抱っこして寝ることもあるでしょ？ 애완견 화장도 시켜주죠. 化粧もしたり、 발톱에 매니큐어 발라주죠. マニキュアを塗ってやったり、 속눈썹도 달아주고 眉毛をつけてやったり、 아프면 병원에 데려가서 수십만 원을 들여 수술도 하죠. 病気にかかったら何十万もかかって病院に連れて行ったり、 애완견을 사랑하니까 愛眼犬を愛してるから、 제가 이제 여러분들에게 질문하겠습니다. 私が今から皆さんに質問しま 아까 す。 애완견 있다고 하시면 손 들어보세요. 다시 愛眼犬をいるという方、もう一回手を挙げてください。 애완견 있으시죠? 네, 그럼 질문하겠습니다. 私が質問します。 하느님이 저한테 은사를 주셨어요. 神様が私に賜物をくださいました。 제가 손을 들어서 자기님 머리에 손을 얹고 기도하면 私が姉妹の頭の上に手を置いてお祈りすれば、 자매님이 정말로 사랑하고 소중히 여기는 あなたが本当に大事にして愛している 애완견의 모습으로 자매님이 변화됩니다. 姉妹がその愛眼犬の姿に変わります。 기도해드릴까요? お祈りしましょうか。したら 기도해드리면 お 강아지가 の 되는 姿になります。 아까랑 뭘까요? しましょうか。嫌ですか。嫌です。싫어합니다. 싫어합니다. 자매님 기도해드릴까요? 강아지가 되도록 姉妹にお祈りしてあげましょうか。 성부와 と 강아지 될 거예요? 犬になりたいですか。いや
사람들은 참 이상하죠. 人間は本当に不思議です。 강아지를 사랑한다면서 愛玩犬を愛していると言いながら 강아지의 모습이 되어오기 싫답니다. 犬の姿になることは嫌だって言います。 그런데 오늘 필립비서 2장의 말씀을 でも今日のフィリピ人への手紙第2章を読めば 봅니다. 7절에 2장 7절에 필립비서 第2章の7節 그리스도 예수는 하느님과 본질이 같은 분이셨지만 6절 굳이 하느님과 동등한 존재가 되려 하지 않으시고 오히려 당신의 것을 다 내어놓고 종의 신분을 취하셔서 우리와 똑같은 인간이 되셨습니다. 이렇게 인간의 모습으로 나타나 キリストは神の御でありながら神としての在り方に固執しようとはせず、かえって自分を虚しくしてしもべの身となり人間と同じようになった。 하느님 아버지 その姿はまさに人間であり 하느님 아버지는 이 세상에서 가장 아름다우신 분이십니다. 父なる神はこの世に一番美しい方です。 가장 잘생기셨습니다. 一番美男子です。 전능하신 분이십니다. 全能な方です。 전선하십니다. また全ての善です。 이 우주보다 더 크신 분입니다. この宇宙よりももっともっと大きい方です。 그런 하느님께서 そういう神様が 인간을 사랑하셔서 人間を愛されて 보잘것없는 조그만한 인간이 되셨습니다. みすぼらしい小さな人間になられました。 인간의 모습을 취하셨습니다. 人間の姿を選ばれたんです。 그 신비를 한번 생각해 そ 보십시오. の神秘を皆さん方一回考えてみてください。 왜 그렇게 되셨을까요? どうしてそういうふうになられたんでしょうか。 우리를 사랑하셨기 때문입니다. 私たちを愛された方、愛され 우리 た 자매님들은 姉妹たちは 강아지를 사랑하는데 犬を愛しているのに 강아지가 저게 안 되겠답니다. でも犬にはなりたくないと言います。 우리가 강아지가 되는 사건하고 私たちが犬になるそういう事件と 전능하신 하느님이 인간이 되는 사건하고 全能な神様が人間になるそういう事件と 어떤 것이 더 말도 안 되는 사건입니까? どっちがとんでもない事件なんでしょうか。 하느님이 우리 모습을 취하신 것이 神様が 넌센스 중에 넌센스 중에 넌센스입니다. 神様が私たち人間の姿になったということがナンセンスの中でのナンセンスの中でのナンセンスなんです。 왜 그렇게 바보 같은 짓을 하셨을까요? なんでそういうバカみたいなことにされたんでしょうか。 우리를 사랑하시기 私 때문에 たちを愛してくださったから。 이제 강아지 사랑하려면 犬を愛しようと思ったら 강아지가 되십시오. 犬にならないといけません。ならないですか? 여러분들 이걸 잘 묵상하면 皆さん方 하느님의 우리에 대한 사랑이 얼마나 넓고 크고 높은지를 깨달을 것입니다. 皆さん方よく黙想したら神様の愛がどれだけ大きくて深くて、価値のあるものかということが分かると思います。 이것을 어려운 말로 인카네이션이라고 합니다. これを難しい言葉でインカーネーションと言います。 강생의 신비. 강생 위에서부터 내려오시는 거예요. こう下ってくる神秘、 육화의 신비. 이것도 신의 모습을 취하신 거예요. 肉化、肉の姿になるという神秘。 그리고 또 어려운 말로 케노시스, 제노시스라고 합니다. もっと難しい言葉で言うとゼノシス。 제노시스는 무슨 뜻이냐면 それはどういう意味かというと 아무것도 아니라는 뜻입니다. 何でもない 모든 것인 그분께서 全てであるその方が 아무것도 아닌 자가 되는 것입니다. 何でもない人になること。 가장 높으신 분께서 一番高い方が 가장 밑 바닥으로 내려오시는 것입니다. 一番みすばらしい下に来るということ。 우리를 사랑하셔서 私たちを愛してくださって 인간의 모습을 취하시고 人間の姿になって 우리와 하나가 되셨습니다. 私たちと一緒になりました。 그것을 일치의 영성이라고 それ 합니다. を一致の霊性という 같아지는 것, 同じくなること。 말도 같아지시고 言葉も一緒になる。 생각도 같아지시고 考えも一緒になる。 행동도 같아지시고 行動も 모습도 같아지신 姿 것입니다. も同じくなる。 동질화, 同一化、同一化。 같아지는 것. 同じくなること。 그래서 필립비서 이런 말씀이 있습니다. だからフィリピンの手紙にこういうことがあります。 2절에 2장 2절에 第2章2節 같은 생각을 가지고 同じ思いを抱き 같은 사랑을 나누며 同じ愛を持ち 마음을 합쳐 하나가 되십시오. 心を合わせ一つになってください。
이것이 바로 선교 형성입니다. これが宣教の霊性です。 제가 우리 원장으로 있을 때 지금도 원장이 되었지만 今でも院長ですけども、私が病院の院長になった時、 저희 수도자들을 해외로 파견합니다. 私たちは、修道者たちを海外に派遣します。 아주 가난한 나라 とっても貧しい国に、 우간다, ウガンダ、 방글라데시, バングラデシュ、 필리핀 フィリピン、 이런 나라에 보낼 때 저는 수도자들한테 이렇게 말했습니다. そういう時に派遣する時に私はその行く方にこういうふうに言います。 가난한 나라에 선교하러 갈 때 貧しい国に宣教しに行く時に 돈과 물질과 의약품으로 하려고 하지 말아라. お金、物質、医薬品を持っていこうと思うな。 그거는 기업인들도 할 수 있는 것이다. それは普通の会社の企業人たちもできることだ。 돈 많은 대우, 현대, 삼성이 할 수 있는 거다. お金をたくさん持っているテウとかサムソンとかロッキーとかができることなんです。 돈과 물질과 병원은 그들이 다 할 수 있는 것이다. お金と物質と薬品はみんな彼らができることで 그들이 할 수 없는 것이 彼 있는데 らができないものがあるんだけど 그것이 바로 も 영성이다. それがまさに霊性なんです。 그들과 같아져라. その人たちと同じものになりなさい。 그 나라에 가면 その国に行ったら 그 나라 말을 하라. その国の言葉で喋り 그 나라 음식을 먹어라. そこの国の食べ物を 그 食 나라 べ 사람들이 자는 집에서 자라. あの人たちが寝る家で同じ国 잠잘 때도 그들 나라 말로 꿈을 꿔라. 夢をまでもその国の言葉で夢を見なさい。 그 나라 사람들과 같아져라. その国の人たちと一緒になりなさい。 예수님이 그렇게 하셨듯이 イエス様がそのようにされたように 너도 그렇게 해라. あなたもそのようになりなさい。 그것이 선교다. それが宣教なんです。 그렇게 저는 말씀했습니다. と私は言います。 아멘. 아멘. 저는 이쯤에서 私はここで 또 한 가지 질문을 하겠습니다. もう一つ質問いたします。 우리 결혼 생활을 40년 넘게 하신 자매님, 結婚生活40年された姉妹、 가슴이 뛰시죠? 胸がドキドキしますか？何を聞かれるか？気がありません？耳が痛いですか？聞こえないか。 그러면 남편한테 여쭤보겠습니다. 자,旦那さんにお聞きします。 귀가 잘 들리시죠? 耳がよく聞こえますね。 결혼 생활의 목적이 뭡니까? 結婚生活の目的というのは何でしょうか？ 긴장을 했어요. 緊張されちゃうみたいです。 서로 도와주며 하늘나라로 가는 것입니다. 서로 도와주며 하늘나라 가는 것. 잘 대답하시고 박수 쳐주세요. 선생님, 결혼하셨어요? 結婚されましたか？ 결혼 생활의 목적이 뭡니까? その結婚の目的は何ですか？ 목적. 뭐라고 그러셨어요? 에? いや、涙。すいません、もう一回お願いします。聞こえます。 聞こえない。 사랑했을